와, 이거 위기감이 느껴지는데요. 물론 이것보다 임수정 배우는 훨씬 귀여웠습니다. 유아인 배우도 춤 삼매경에 돌입했습니다. 물론 제가 빠질 수 없겠죠? 야, 우리 아잉이 형 스텝 좀 밟으시는데요? 저를 포함해 그 어느 때보다 신나게 촬영한 우리 배우들. 아잉 배우 조심하세요. 그래도 제가 누굽니까? 안전하게 바쳤습니다. 억압받는 시대의 자유로운 청춘의 자화상을 보여줘야 하는 배우들. 1930년대로 타임워크를 한 듯 음악에 제대로 몸을 맡겼습니다. 땀까지 흘리고 나서야 모니터를 시작하는데요. 예상보다 훨씬 괜찮았습니다. 이제부턴 드라마 속 이야기와는 다른 우리의 진짜 이야기 최초 공개합니다. 시카고 타자기의 시청자들의 사랑을 한 몸에 받고 있는 주인공. 전설도 아니고요, 세주도 아닙니다. 바로 큐피트 견 견우인데요. USB 메모리를 삼킨 것도 너고. 특히 이 녀석은 제 넘버원 팬이에요. 저희 배우들의 사랑 역시 독차지하고 있습니다. 보기만 해도 절로 미소가 나오는 이 녀석. 제작진 역시 한눈에 반해 길거리 캐스팅을 했다고 하죠. 근데 견우야, 정말 처음 연기하는 거 맞니? 어쩜 저렇게 연기를 잘하죠? 게다가 첫 상대 배우가 임수정 배우라니 견우의 전생이 궁금해지는데요. 응? 견우 촬영 준비 됐다고? 아유 예뻐라. 벌써 들어가려고. 즐거움엔 끝이 없다. TVN